สวัสดีค่ะพี่น้อง พี่น้องป้องปาย มาเด้อพี่น้อง มากินมาม่าเกาหลีนำกัน มาม่าเกาหลีนุ่มอร่อยพี่น้องจ๋า มาม่าเกาหลีรสกิมจิ เห็นบ่ เส้นเหนียวนุ่ม บ่ต้องให้เผ็ดก็ได้พี่น้อง นุ่มติดปากพี่น้อง มาเด้อสู่ผู้สู่คนเด้อพี่น้องเด้อ ข้อยมีตะเกียบ ซ้อน ตะเกียบกับซ้อนสองคู่กันเนาะ มีปูอัดพี่น้อง ปูนี่อัดเด้ อัดเป็นแท่ง มา มา มากินนำกัน หลักฐาน หลักฐานพี่น้อง นี่รสกิมจิ เห็นบ่ กิมจิ ข้อยฉีกแบบนี้เนาะ อาจสิบ่เห็นได้เป็นรสกิมจิ ส่งมาฝรั่งเศสพี่น้อง ที่ข้อยชอบก็คือว่ามันเหนียวนุ่มเนาะ มาม่าเกาหลีนี่ เกาหลี เหนียวนุ่ม มาเด้อ มาเด้อ เอิ้นพี่น้องสู่ผู้สู่คน แซ่บจนบ่อยากกลืนพี่น้อง แซ่บจนอยากอมไว้ เห็นบ่ ความเหนียวนุ่ม ความเหนียวนุ่ม ความอร่อย คักขนาด ข้อยคือบ่มีเพลงเต้นใส่นะ หาเพลงเต้นใส่กันนะ เอกลักษณ์ของมาม่าเกาหลีคือหยังพี่น้อง คือความนุ่ม นุ่มปาก แล้วก็ความเผ็ดเนาะ เผ็ดโดยที่เฮาบ่ต้องจำเป็นต้องซื้ออันนั้นใส่พี่น้อง ซื้อพริกบ้านเฮาใส่เนาะ เพราะว่าพริกอยู่เมืองนอกมันแพงเนาะ ซื้อมาม่าเกาหลีห่อหนึ่งคุ้มเลย บ่ได้มากินอ้างเด้อพี่น้อง กินให้เบิ่งซื่อๆ ไม่ได้กินอ้างนะคะ กินให้ดู กินให้ฮู้ว่ามันแซ่บอีหลี มันนุ่ม เอาปูอัดฝรั่งเศสให้เบิ่งพี่น้อง เป็นจั่งซี้ล่ะ ปูอัดฝรั่งเศสสิเป็นแท่งๆ เด้ พวกเจ้าเห็นหุงบ่ ไฟข่อยคือมาแจ้งแท้ ข่อยย่านข่อยบ่ขาว เปิดไฟแจ้งเด้ ไฟข่อยเด้พี่น้อง ไฟข่อยเนี่ย บ่แม่นข่อยขาวเด้ ข่อยแหล่ แต่ว่าไฟมันพาข่อยขาว เบิ่งดู โกอินเตอร์ต้องแหล่ ห้ามขาว รู้สึกเคืองไฟ จะต้องเปลี่ยนหลอดเลย นีออนไม่เอาอะ เอานี่เข้ากำเนาะพี่น้อง รู้สึกไม่มั่นใจ ถ้าขาวนี่บ่มั่นใจเลยข่อย ถ้าแหล่นี่ เชิด แซ่บพี่น้องแซ่บ มาเด้อ มาเด้อ สู่ผู้สู่คน เอิ้นเบิดสู่คนล่ะ เอิ้นสายเส้นเด้อพี่น้อง ถ้าไม่ใช่เด็กเส้นบ่ต้องมา เอิ้นหลังวันที่ 16 กับวันที่ 1 ไผหมู่ไม้หมู่ไม้เนาะบัดนี้ ผัวเจ๊ ผัวเป็นหมู่ไม้ บ่กับผัว มีคนตื่นข่อยเนี่ย มาเด้อพี่น้อง จักนาที กินก็บ่ต้องเบิ่งเวลา มันเป็นหยังเด้ บ่อยากยาว ยาวหลายก็จำเนาะพี่น้องเนาะ เอาสั้นๆ พอมีแฮงนี่ พอได้มีคลิป ไฟข่อยนี่มันคักอีหลีเด้อ ผู้ใดซื้อต่อไฟข่อย ไผอยากขาวซื้อไฟต่อเด้อ ไฟเด้อข่อยขาวเนี่ย หน้ามนต์หลอกๆ หาซื้อไฟเข้ากำก่อน ภูมิใจในความแหล่แล้วเด้ พี่น้อง พี่น้อง อันนี้อัดปูนะ ปูอัด ปูอัดคือเนื้อปลา ถ้าใส่มาม่าจะนุ่ม ถ้ากินกับแกล้มต้องใส่ซอสออกดำ หรือว่าวาซาบิ อันนี้ดอกคอบพี่น้อง ดอกคอบที่ข้อยไปเก็บมา มันหวาน อันนี้คือผักชีลาวนะคะ ขาดบักแตงกับมะนาวนะเสน่ห์ ผักชีลาวต้องเอาใส่บักแตงกับมะนาว ระหว่างกลางเนาะ เป็นหย่อมๆ ผักชีลาวใส่มาม่าเกาหลีได้บ่พี่น้อง อันนี้ผักชีจีน ผักลืมผัวบ่ได้เก็บมา เพราะว่าขณะนี้ไม่อยากลืมผัว มาดูนาฬิกาซอม เอานาฬิกาซอม มากินเด้อพี่น้อง ยายนี่เว้า มาเว้าเฮ็ดคลิปเนาะ ถามว่าสิเหลือบ่ บ่มีทางละว่าเหลือ คันสิแซ่บปานนี้ กินเลียมือเด้อพี่น้อง เลียช้อนด้วย บ่แม่นอิหยังเด้ ประหยัด ไม่ใช่แซ่บ ยุควัวใหญ่ จะลาบก็ไม่ได้ จะก้อยก็ไม่ได้ โคใหญ่ โคใหญ่ พี่น้อง โคใหญ่ ไปไสก็บ่ได้ ย้อนโคใหญ่ ขวางทางละงางเนาะ 2 ปีแล้วเด้ ข้อยบ่ได้เมือบ้าน แล้วก็ 2 ปีที่ข้อยบ่ได้ไปเที่ยวไสเนาะพี่น้อง บ่ได้ไปอาบแดดเลย แหล่ไม่พอ ก็เลยจะซื้อหาไฟนีออนเข้ากล่ำ มีบ่ ไผมีขาย ข้อยสิซื้อ อัดปู ข้อยมักมาม่าเกาหลีย้อนว่าเหนียวนุ่ม นุ่มไปเบิด พวกเจ้าว่าคนเกาหลีสินุ่มบ่พี่น้อง มาม่าเกาหลียังนุ่มขนาดนี้นะ เดี๋ยวต้องถามหลานข้อย มันนุ่มมันอ่อนบ่ จิตใจด้วยความนุ่ม สดเด้อนี่พี่น้อง สดเด้อนี่ เขาบอกว่ามาม่าเกาหลีให้กินแห้ง ไม่เอา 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 กินแห้งไม่มีแฮงนะ แห้งๆ เปียกๆ ไคแน่ แห้งๆ บ่ได้ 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 บ่แซ่บ เว้าหลายอย่าห่างเนาะพี่น้องเนาะ โอ้ย สั่งไฟนีออนเด้ ขาวสวงหมวกแต่ ผู้ใดมักขาวก็สิว่าไคแน่แม่นบ่ แซ่บๆ พี่น้อง แซ่บแท้แน่นอน ข้อยต้มไข่ ข้อยลืมกิน พี่น้อง แกะไข่เป็นบ่มื้อเดียว แกะไข่ให้เบิ่ง แกะไข่ เดี๋ยว ข้อยสิแกะกินต่างหากดอกไข่ ไข่ไก่เด้อพี่น้อง บ่แม่นไข่เป็ด ส่ำนี้เด้อพี่น้องเด้อ เพราะว่ามันสิโดนเนาะ บ่เหลือเด้อพี่น้อง พวกเจ้าจะสิว่าสิเหลือเด้อ โอเคจ้า ขอบคุณทุกกำลังใจ ขอบคุณทุกกดติดตามเด้อ ขาวสวมหมวกก็จะว่ากัน บ๊ายบาย เลิฟๆ ทุกท่าน รีโมท